హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు వచ్చేసి నేను ఒక అన్బాక్సింగ్ వీడియో చేస్తున్నాను. ఇది దీని అన్బాక్సింగ్ అనమాట. సో ఇది దీని అన్బాక్సింగ్ చేస్తున్నాను. ఏంటిది అనేటటువంటిది అనుకుంటున్నారా? సో వీడియో చూసేసేయండి. అలాగే నేను కొత్త మొబైల్ తీసుకున్నాను, దాని అన్బాక్సింగ్ కూడా ఇందులోనే చేస్తున్నాను. అండ్ మన ఛానల్ అనేటటువంటిది మానిటైజ్ అయ్యింది కదండి. అందరికీ పేరు పేరున మళ్ళీ ఇంకోసారి థ్యాంక్ యూ చెప్పుకుంటున్నాను. సో వీడియోలోకి వెళ్ళి ఏంటది అనేటటువంటిది పూర్తిగా తెలుసుకుందామండి. ఇది వచ్చేసి ఎయిర్టెల్ సిమ్ రౌటర్ అండి. అంటే ఇందులో డిఫరెంట్ ఉంటాయి, అన్నీ మిక్స్ ఒక రౌటర్ కూడా ఉంటుంది, సిమ్ రౌటర్స్. నేనైతే ఎయిర్టెల్ ప్రత్యేకంగా ఎయిర్టెల్దే తీసుకున్నాను, ఎందుకంటే నేను ఎయిర్టెల్ సిమ్మే వాడుతున్నాను అని చెప్పేసి. దీనికి పైన వైఫై సిగ్నల్ సింబల్ ఉన్నాయి, చూసారు కదా. ఇది యాక్చువల్గా సిమ్ రౌటర్ అనమాట. మనం పోస్ట్ పెయిడ్ కనెక్షన్ తీసుకుంటే సిమ్ అనేది ఇస్తారు, ఇంటర్నెట్కి సపరేట్ సిమ్ ఉంటుంది. అది మొబైల్లో కూడా వేసుకొని హాట్స్పాట్ యూస్ చేసుకోవచ్చు. బట్ మొబైల్లో వేసుకుంటే ఏమవుతుంది అంటే మనకు కాల్స్ వచ్చినప్పుడు నెట్ అనేది డిస్కనెక్ట్ అవుతుంది. సో అందుకని ఇలాంటి రౌటర్ ఉందంటే చాలా యూస్ఫుల్ అవుతుంది. దీనికోసం అనేసి మనకు ఒక కేబుల్ కూడా ఇచ్చారు. అలాగే ఇది ఎలా ఉంటుంది అనేటటువంటిది, దీని ఫీచర్స్ ఏంటివి అంటే ఇలా ఓపెన్ చేసేటటువంటిది ఉంటుంది. నేను ఇప్పుడు అక్కడ ఓపెన్ చేసి చూపిస్తున్నాను చూడండి. సో అలా ఓపెన్ చేసిన తర్వాత మనకి ఒక బ్యాటరీ వస్తుంది, చూస్తున్నారు కదా. ఈ బ్యాటరీని తీస్తే లోపల మనం సిమ్ వేసుకునేటటువంటి ప్లేస్ ఉంటుందన్నమాట. డబల్ సిమ్ ఉంది, సో 2 సిమ్స్ వేసుకోవచ్చు. సో ఇక్కడ సిమ్ని బట్టి మనం స్లాట్ని బట్టి సిమ్ అనేది అరేంజ్ చేసుకోవచ్చు. ఈవెన్ దానికి అక్కడ మెమరీ కార్డ్ కూడా వేసుకోవచ్చు అనమాట. సో మేమైతే ఎయిర్టెల్ది ఇంటర్నెట్ సిమ్ మాత్రమే వేసాము. ఇవి పోస్ట్ పెయిడ్లో ఇప్పుడు చాలా ఆఫర్స్ ఉన్నాయి, ఒకసారి మీకు సర్చ్ చేశారంటే తెలిసిపోతుంది. అండ్ ఇక్కడ మనకి దాని యూజర్ నేమ్ పాస్వర్డ్ కూడా ఇస్తారు. ఇది మీరు సిస్టంలో కనెక్ట్ చేసుకొని పాస్వర్డ్ పిన్ అనేటటువంటిది, యూజర్ నేమ్ అనేటటువంటిది చేంజ్ చేసుకోవచ్చు. ఎట్ ఏ టైం ఇది 10 యాక్సెసరీస్కి వైఫై అనేది ప్రొడ్యూస్ చేస్తుంది. ఇట్లా మన మామూలు చిన్న మొబైల్, పాత మొబైల్స్ ఉంటాయి కదా, ఆ టైప్లో అనమాట. ఇక్కడ వచ్చేసి సైడ్కి ఛార్జింగ్ పాయింట్ ఇచ్చారు. అలాగే సరిగ్గా ప్రెస్ చేస్తున్నాను. మధ్యలో మనం ప్రెస్ చేస్తే మధ్యలోది ప్రెస్ చేయాలి, సైడ్ది ప్రెస్ చేయాలి, అప్పుడు ఆన్ అవుతుంది అనమాట. సో నేను మీకు ఒకసారి ఆన్ అయ్యేటట్టుగా చూపిస్తున్నాను చూడండి. సో ఇది కొంచెం నేను సరిగ్గా ప్రెస్ చేయలేదు ఫస్ట్ టైం అయితే, మధ్యలో తర్వాత మళ్ళీ ఆన్ అయింది. నాకు ఇలా ఆన్ అయిన తర్వాత మీకు వచ్చేసి, సో ఆన్ అయిన తర్వాత మనకి ఏంటంటే అన్ని సిగ్నల్ అనేటటువంటిది పైన చూపిస్తుంది. అలాగే వైఫై కనెక్ట్ అయ్యింది అనేటటువంటిది, మన డివైజెస్కి వైఫై కనెక్ట్ అయ్యింది అనేటటువంటిది వైఫై సింబల్. మధ్యలో వచ్చేసి సిగ్నల్ అనమాట. లాస్ట్ది ఎంత గ్రీన్ది వచ్చేసి సిగ్నల్ అనమాట. కింద డాట్స్ అనేవి కనిపిస్తున్నాయి కదా, అదేమో మనకి ఛార్జింగ్ అనమాట, అయిపోతే మళ్ళీ పెట్టుకోవాలి అనేసి. ఓవరాల్ లుక్ ఇలా ఉంది. దీంట్లో ఇన్స్ట్రక్షన్స్ అవి కూడా ఉన్నాయండి. సో నాకైతే ఈ రౌటర్ వచ్చేసి 2000 పడింది. ఇప్పుడు ఆఫర్లో మీకు సిమ్తో తీసుకుంటే 1000 రూపీస్ కూడా వస్తుంది. నెక్స్ట్ వచ్చేసి ఏంటంటే, ఇది నా పాత మొబైల్, కంప్లీట్గా మా పాపకు అనేసి వదిలేశాను. సో ఇందులో నేను మీకోసం ఒక యాప్ చూపించాలనుకుంటున్నాను. టాడ్లర్ టైమర్ లాక్ అని ఉంది కదా, సో తనకి డిఫరెంట్ ఆఫ్లైన్ యాప్స్ అన్నీ నేను డౌన్లోడ్ చేసి ఉంచేసాను అనమాట. తెలుగు రైమ్స్, ఇలా నర్సరీ రైమ్స్ అనేటటువంటివి నేను ఆన్ చేసి డౌన్లోడ్ చేసేసి ఉంచేసాను. దాని తర్వాత ఈ టాడ్లర్ టైమర్లో ఏంటంటే మనం టైం అనేది సెట్ చేసుకోవచ్చండి. టైం సెట్ చేసుకున్నాక మనం వాళ్ళకి ఆన్ చేసి ఇచ్చేసామనుకోండి, ఆ టైమర్ తర్వాత అది బ్లాంక్ అయిపోతుంది ఆటోమేటిక్గా. నేను ఇక్కడ మీకు 1 మినిట్కి ఆన్ చేసి చూపిస్తున్నాను. ఇలా చేయడం వల్ల ఏమవుతుందంటే వాళ్ళ కంట్రోల్ అనేది మన చేతుల్లో ఉంటుంది. కంటిన్యూస్గా మొబైల్ ఇస్తున్నాము అనకుండా అది పాడైపోయిందనో లేకపోతే లాక్ అయిపోయిందనో ఇంకేదో చెప్పి వాళ్ళని డైవర్ట్ చేయడానికి అవుతుంది. ఇది చిన్నప్పటి తన వీడియో ఉంటే మీకు 1 మినిట్కి నేను ఇలా ప్లే చేసి మీకు చెప్తున్నాను అనమాట. ఎప్పుడైనా సరే పిల్లల దగ్గర మనం కంటిన్యూస్గా మొబైల్ ఇస్తే పాడైపోతారు అని అంటారు కదా, అలాగని ఇవ్వకపోయినా సరే వాళ్ళు ఇప్పుడు ఉండేటటువంటి ప్రజెంట్ ట్రెండ్ని ఫాలో అవ్వలేరు. ప్రజెంట్గా ఉండేటటువంటి ఆన్లైన్ క్లాసెస్ అవన్నీ అవుతున్నాయి కనుక, సో మొబైల్ అనేటటువంటిది వాళ్ళకి అలవాటు చేయడం తప్పు కాదు, కానీ టైం అనేటటువంటిది మన చేతిలో, రిమోట్ అనేటటువంటిది ఉండాలి. ఇలా బ్లాంక్ అయిపోతుందండి. నెక్స్ట్ నేను ఇంకొక కొత్త మొబైల్ తీసుకున్నాను, రెడ్మీ 9 అనమాట. ఇది నా పాత మొబైల్ నుంచి షూట్ చేస్తున్నాను, రెడ్మీ 6 నుంచి. సో ఓవరాల్ అయితే నా మొబైల్ ఇలా ఉంది లుక్. ఇది పర్ఫెక్ట్ ఆసమ్ కలర్ అండి. నాకైతే ఫస్ట్ కలర్ నచ్చింది. ఇది మా హస్బెండ్ తెచ్చినట్టు కూడా నాకు తెలియదు, ఆయన ఎప్పుడు తెచ్చారో కూడా నాకు తెలియదు. అక్కడ పెట్టేస్తే నేను చాలాసేపటి తర్వాత చూసుకున్నాను అనమాట. నాకైతే రియల్లీ సర్ప్రైజ్ అనే చెప్పాలి. ఇది వచ్చేసి 48 MP కెమెరా అండ్ కలర్ అయితే సూపర్ ఉంది. చూస్తున్నారు కదా మీరు, లైట్ బ్లూయిష్ కలర్. అండ్
మనకి దీంట్లో సౌండింగ్ రెడ్మీది కదా, రెడ్మీది అండి ఇది వచ్చేసి. సౌండ్ అది కూడా మేము ఆల్రెడీ ప్రీవియస్ రెడ్మీది యూస్ చేసాం కనుక మాకైతే దీని గురించి నేను ఫీచర్స్ మీకు ఏం కొత్తగా చెప్పాల్సిన అవసరం లేదని అనుకుంటున్నాను. సౌండ్ బాగుంటుంది, ఎక్కువగానే ఉంటుంది, అండ్ క్లారిటీ కూడా ఉంటుంది, విజువల్ క్లారిటీ కూడా ఉంటుంది. సో నేను ఇంకా యాప్స్ అయితే ఏం డౌన్లోడ్ చేయలేదు, జస్ట్ తెచ్చిన వెంటనే చూపిస్తున్నాను. సంగీతాలో తీసుకున్నాం ఇది వచ్చేసి. అండ్ దీనికి మన కేబుల్ ఒకటి, ఛార్జింగ్ పిన్ ఒకటి, సీ కేబుల్ అంటారు కదా అదనమాట దీనికి వచ్చింది. నేను ఆల్రెడీ దీనికి ఆయన వెనకాల బ్యాక్ది ఉంటుంది కదా, షెల్ ఏదైతే పౌచ్ ఉంటుందో అలాంటిది వేయించేశారు, పైన స్క్రీన్ గార్డ్ కూడా వేయించేశారు. ఫస్ట్ పాప పిక్స్ తీసాను, చూడండి ఎంత క్లియర్గా వచ్చాయో. సో ఇదండి ఇవాల్టి వ్లాగ్. ఇవాల్టి వీడియో మీకు ఎలా అనిపించింది అనేటటువంటిది నాకు కింద కమెంట్ సెషన్లో చెప్పండి. అండ్ మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే బెల్ ఐకాన్తో సబ్స్క్రైబ్ చేసుకుంటే నేను ఎప్పుడు వీడియోస్ చేసినా మీ వరకు నోటిఫికేషన్ రూపంలో వస్తాయి. ఈ వీడియో తాలూకా నేను తీసుకున్న ఐటమ్స్ అన్నీ మీకు డిస్క్రిప్షన్లో లింక్స్ అనేవి ప్రొవైడ్ చేస్తానండి. బాయ్.